సినిమా ప్రేమికులకు నమస్తే. ఎలా ఉన్నారు? ఒక చిన్న నవ్వు నవ్వేయని చెప్తాను. ఆ నవ్వుకి మనం ఇచ్చే వాల్యూ ఎంతండి? ఒకప్పుడు సినిమా డబ్బయ్యి రిలీజ్ అయితే తప్ప వేరే లాంగ్వేజ్ మూవీస్ చూసే అవకాశం ఉండేది కాదు. సో మోస్ట్లీ మన డైరెక్టర్స్ తీసిన తెలుగు సినిమాలు మాత్రమే ఎక్కువగా చూసేవాళ్ళం. కానీ ఇప్పుడు సిచ్యువేషన్ అలా లేదు. అది మెల్లిగా ట్రాన్సిషన్ అవుతూ డబ్బింగ్ నుంచి ఇప్పుడు ఓటీటీ దాకా హ్యూజ్ కంటెంట్ కన్జ్యూమ్ చేస్తున్నాం. మొన్న రక్షిత్ శెట్టి గారు చెప్పినట్టు తెలుగు పీపుల్ ఆర్ ద అడ్ ఆఫ్ మూవీ లవర్స్ ఆఫ్ ఇండియా. Charlie did, after Karnataka, Charlie did the best in Andhra and Telangana. You know, I always consider this as the land of cinema. ఇక్కడ భాషతో సంబంధం లేకుండా సినిమా బాగుంటే చాలు మేము లేపుతాం అని ముందుకు వస్తారు మన ఆడియన్స్. అంతెందుకండి, జవాన్ ఫిల్మ్ ఓపెనింగ్స్ తీసుకోండి. తెలుగులో ఎలాంటి ప్రమోషన్స్ లేకపోయినా సరే తమిళ్ కంటే ఇక్కడ ఎక్కువ ఓపెనింగ్స్ వచ్చాయి. అది మన వాళ్ళ లవ్ ఫర్ ఎ గుడ్ సినిమా. మరి ఇంత కాంపిటీషన్లో ఇమ్మర్సింగ్ స్టైల్లో మూవీ తీయాలంటే ఒక స్టాండర్డ్ ప్రతి డైరెక్టర్కి ఇంక్లూడింగ్ మన తెలుగు డైరెక్టర్స్కి కూడా ఒక గోల్ అయిపోయింది. అలానే ఎక్స్పీరియన్స్డ్ డైరెక్టర్స్కి అండ్ యంగ్ డైరెక్టర్స్కి మధ్య కూడా ఆ డిఫరెన్స్ ఆఫ్ సినిమా అనేది కనిపిస్తుంది, విచ్ ఇస్ ఫర్ గుడ్. యంగ్ డైరెక్టర్స్ కూడా వాళ్ళని వాళ్ళు ప్రూవ్ చేసుకునే జర్నీలో అటు ఎక్స్పీరియన్స్డ్ డైరెక్టర్స్, వేరే లాంగ్వేజ్లో ఉండే డైరెక్టర్స్ అండ్ యంగ్ డైరెక్టర్స్తో పోటీ పడాలి. మన యంగ్ తెలుగు డైరెక్టర్స్కి ఎంత కాంపిటీషన్ చూడండి. సో ఇలాంటి టఫ్ రైవలరీ అండ్ డిఫికల్టీస్ ఉన్న సిచ్యువేషన్లో కూడా అన్ని లాంగ్వేజెస్కి ధీటుగా అద్భుతమైన సినిమాలు తీస్తూ తగ్గేదలే అన్ని మూవీస్ తీస్తున్న మన టాలీవుడ్ టాప్ 5 యంగ్ డైరెక్టర్స్ గురించి తెలుసుకోబోయే ముందు ఇలాంటి ఇంట్రెస్టింగ్ కాన్సెప్ట్స్ అండ్ జెన్యూన్ ఎర్లీ రివ్యూస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. మీరు చేసుకుంటారు నాకు తెలుసు. లెట్స్ స్టార్ట్. ఫస్ట్ ఇన్ ద లిస్ట్ ఇస్ వానపాము టు అనకొండ నాగశ్విన్. రీసెంట్గా ప్రాజెక్ట్కే పోస్టర్ రిలీజ్ అయినప్పుడు ఇతను కూడా పెద్ద యాక్టర్స్ని పెద్ద డైరెక్టర్స్ని మేనేజ్ చేయలేడు, పెద్ద బడ్జెట్ అండ్ స్టార్ క్యాస్ట్ అని ఒక కంప్లీట్లీ కొత్త కాన్సెప్ట్తో హాలీవుడ్ స్టైల్లో తీస్తున్నా అని షో చేశాడు. ఇలా అన్ని విపరీతంగా ట్రోల్ చేశారు. ఇదంతా జస్ట్ ఒక్క పోస్టర్కి. కానీ అప్పుడు దింపాడు కల్కి 2898 AD టీజర్. అలానే ఆయన ట్రోల్ చేసిన వాళ్ళకి రాడ్ కూడా. రాధా 550 స్టీల్ TMT. ఈ టీజర్లో ఉన్న VFXకి అలాగే ఆ థీమ్కి సస్పెన్స్ ఎలిమెంట్స్కి ఇమ్మెన్స్ రెస్పాన్స్ వచ్చిందని అందరికీ తెలుసు. కానీ అసలు ఇతను వన్ ఆఫ్ ద బెస్ట్ యంగ్ డైరెక్టర్స్ అని అనడానికి, ప్రభాస్, కమల్ సార్ లాంటి వాళ్ళు ఎందుకు నమ్మారనడానికి ఇంకొన్ని రీజన్స్ ఉన్నాయి. ఈ మూవీ కంటే ముందు నాగశ్విన్ ఎక్స్పీరియన్స్ జస్ట్ 2 మూవీసే. అందులో ఏదన్నా సైఫై ఎలిమెంట్ ఉందా అంటే లేదు. నేషనల్ అవార్డు వచ్చి వన్ ఆఫ్ ద బెస్ట్ బయోపిక్ ఇన్ ఇండియాగా నిలిచిన మహానటి అండ్ ఫీల్ గుడ్ మూవీగా వచ్చిన ఎవడే సుబ్రహ్మణ్యం. ఈ 2 మూవీస్కి కూడా అసలు ఎలాంటి రిలేషన్ లేదు. అండ్ వచ్చే 3rd మూవీకి అయితే అసలే లేదు. కానీ ప్రతి మూవీని ఒక బెస్ట్ పాసిబుల్ వేలో హ్యాండిల్ చేయడం, ప్రతి ప్రాజెక్ట్కి ఇండస్ట్రీలో ఒక బెంచ్ మార్క్ సెట్ చేసిన డైరెక్టర్ని వన్ ఆఫ్ ద బెస్ట్ అనక ఇంకేమనాలి చెప్పండి. తన స్ట్రెంత్ రీసెర్చ్. ఎవడే సుబ్రహ్మణ్యంలో హిమాలయ టూర్ని మన 90s మూవీస్లో చూపించిన మంచుకొండలా కాకుండా స్పెసిఫిక్ లొకేషన్స్ చూస్ చేసుకొని వాటిని స్టోరీలో ఒక ఫ్లో లాగా కంప్లీట్గా కలిపి ఆ పాయింట్కి ఒక స్ట్రెంత్ తెచ్చాడు. మహానటి మూవీ కోసం అయితే సావిత్రి గారి తన చిన్నప్పటి ఫ్రెండ్స్, టీచర్స్, కో యాక్టర్స్, డైరెక్టర్స్, ప్రొడ్యూసర్స్, తను రాసిన బుక్స్, తనపై వచ్చిన బుక్స్, తన ఇంటర్వ్యూస్, క్లోజ్ సర్కిల్, తన ఊరు, పెరిగిన విధానం, ఆ టైంలో క్లైమేట్, తన యునిక్ టాలెంట్స్, అసలు తన లైఫ్లో జరిగిన ప్రతి ఎలిమెంట్ని భూతత్వంలో చూసి మనకు చూపించడం మామూలు విషయమా చెప్పండి. రాజేంద్ర ప్రసాద్ లాంటి యాక్టర్ మహానటి ఇస్ ద బెస్ట్ బయోపిక్ ఇన్ వరల్డ్ సినిమా అన్నారంటే ఆలోచించండి. ఒక రియల్ స్టోరీ, ఉన్నది ఉన్నట్టుగా చెప్పే స్టోరీని వన్ ఆఫ్ ద బెస్ట్ బయోపిక్గా తీసిన మనిషి తన ఊహాలోకం నుంచి ఒక కంప్లీట్లీ కొత్త వరల్డ్ తీసుకొస్తున్నాడంటే అది ఏ రేంజ్లో ఉంటుందో అనే హై ఎక్స్పెక్టేషన్స్తో ప్రభాస్ ఫ్యాన్సే కాదు ఇండియన్ సినిమా అంతా వెయిట్ చేస్తుంది. రీసెర్చ్ ఒకటే కాదండోయ్, ఆయన స్క్రీన్ ప్లే అండ్ ఎస్పెషల్లీ మూవీలో కలర్ గ్రేడింగ్ అండ్ సినిమాటోగ్రఫీపై వన్ ఆఫ్ ద బెస్ట్ సూపర్విజన్ ఇస్తారు. సీన్ని బట్టి, ఎమోషన్ని బట్టి వెయిటేజ్ అండ్ ఇంపాక్ట్ పెంచడానికి డిఫరెంట్ కలర్ గ్రేడింగ్ మహానటిలో వాడారు నాగశ్విన్. ఇంతకన్నా ప్రామిసింగ్ డైరెక్టర్ దొరకడం చాలా కష్టం. రీసెంట్గా ఓపెన్ హైమర్లో అలాంటి సిమిలర్ స్టోరీ టెల్లింగ్ టెక్నిక్ వాడారు. సెకండ్ వన్ ఇన్ ద లిస్ట్ ఈస్ నో పీస్ టు టాప్ పీస్, ప్రశాంత్ వర్మ. ఈ సినిమా అర్థం చేసుకోవడం కష్టంగా అనిపించి చాలామంది యావరేజ్ అని చెప్పారు. కానీ ఇలాంటి సినిమాని వేరే లాంగ్వేజ్ నుంచి వచ్చుంటేనా దాని మీద అనాలిసిస్, ఒక బ్యాక్గ్రౌండ్ స్టడీ, ప్రతి ట్విస్ట్ని అన్ట్విస్ట్ చేసి బుర్రలోకి రీట్విస్ట్ చేస్తారు. కొన్ని రోజులు అయ్యాక అవునా నిజమ్మా మన తెలుగులో ఇదే కాన్సెప్ట్తో వచ్చిందా, వెరీ అండర్రేటెడ్ మూవీ అని అప్పుడు లేపుతారు. ఇది కూడా మన తెలుగు ఆడియన్స్ గొప్పతనమే. ఎనీవేస్, ఒక పర్సన్కి ఉన్న మల్టిపుల్ పర్సనాలిటీ డిసార్డర్ని ఒక ఇమాజినేషన్గా, డిఫరెంట్ లేయర్స్గా ఎమోషనల్ స్టోరీని రాసి ఒక స్క్రీన్ ప్లేగా చూపించి మనల్ని ఇమ్మర్స్ చేసి ఫైనల్ ట్విస్ట్తో షాక్లో ముంచిన ఫిలిం ఇది. ఆ ఫైనల్ ట్విస్ట్ని ఎక్స్పెక్ట్ చేయని విధంగా స్క్రీన్ ప్లే నడపడం చాలా కష్టం. అండ్ దాన్ని విత్ ఈజ్ హ్యాండిల్ చేసి ఒక మాస్టర్ పీస్ని ఇచ్చారు ప్రశాంత్ వర్మ. ఓకే, ఇదొక సైఫై థ్రిల్లర్ అనుకుందాం.
ఆ తర్వాత ఒక క్రైమ్ థ్రిల్లర్ కల్కితో ఆడియన్స్ ముందుకు వచ్చాడు. దీనికి ఆకి అస్సలు సంబంధం లేదు. అబ్జర్వ్ చేస్తే పేసింగ్ ఇష్యూస్ ఉన్నాయి, కానీ మళ్ళీ ఈ మూవీలో కూడా క్లైమాక్స్ సీక్వెన్స్ని చాలా ఇంప్రెసివ్గా తీశారు అండ్ దశావతారాన్ని రిఫరెన్స్ ఇస్తూ సూపర్ డీటెయిలింగ్ని ప్రజెంట్ చేశారు. ఓకే, ఈ ఫిలిం ఒక నార్మల్ క్రైమ్ థ్రిల్లర్ అనుకుందాం. ఆ తర్వాత వచ్చింది జాంబీ రెడ్డి. టైటిల్తోనే అందరికీ బుర్రపాటు చేశాడు ప్రశాంత్ వర్మ. జాంబీ ఏంది, అందులో రెడ్డి ఏంది? అసలు ట్రైలర్ రిలీజ్ చేశాక ఓ ఇలా కూడా మన వాళ్ళు సినిమాలు తీస్తారా, ఎవడికిరా ఇలాంటి ఐడియా వచ్చిందని అనుకున్నారు. ఆ మూవీలో జాంబీ మేకప్ నుంచి మన తెలుగు నాటు టేస్ట్కి తగ్గట్టుగా స్టోరీ, ఫ్యాక్షనిజం అండ్ ఫైనల్లీ ఒక డివైన్ టచ్ ఇచ్చి ఒక క్రేజీ యూనిక్ ఫిలిం ఇచ్చారు. ఈ మూవీతో క్రియేటివిటీని, నేటివిటీని జనరల్ ఆడియన్స్ ఎంజాయ్ చేసేలాగా కూడా నేను మూవీ తీయగలను అని ప్రూవ్ చేసుకున్నాడు. ఇప్పుడు హనుమాన్ కోసం సీజీఏని సూపర్వైజ్ చేస్తూ తన కంప్లీట్ ఎఫర్ట్స్తో ఒక జెమ్ని తేబోతున్నాడు. టీజర్ ఆల్రెడీ మొత్తం ఇండియాని షేక్ చేసింది. అకార్డింగ్ టు ఫ్యాన్స్ ఇది వన్ ఆఫ్ ద బెస్ట్ హనుమాన్ మూవీ అవుతుందని అందరి హోప్స్. ఒక విలేజ్లో మైథాలజికల్ బ్యాక్గ్రౌండ్ని కలిపి ఈసారి ఎలాంటి స్టోరీతో వస్తున్నాడో చూద్దాం. థర్డ్ వన్ ఇన్ ద లిస్ట్ ఇస్ జై టు సై సుజిత్. రన్ రాజారని చూసిన వాళ్ళందరికీ ఒక్కటే కామన్ డైలాగ్ ఉంటుంది. ఒక్క సెకండ్ బోరు కొట్టకుండా, ఒక్క అన్నెసెసరీ సీన్ లేకుండా కావాల్సిన చోట హ్యూమర్, అదే టైంలో లాజిక్, థ్రిల్ అండ్ యాక్షన్ ఎలిమెంట్స్ని యాడ్ చేసి అబ్బా సూపర్ సినిమా తీశారా. ఎవరా డైరెక్టరు? అతనే సుజిత్. రీసెంట్గా సాహో 4 years కంప్లీట్ చేశాక అందరూ ప్రభాస్ని రాజమౌళి తర్వాత ఈ రేంజ్లో తీసి ఆ కటౌట్కి తగ్గట్టుగా వచ్చిన ఫిలిం అంటే అదేరా. ఆ టైంలో అర్థం కాక అలా అయిపోయింది, కానీ అది కేక సినిమారా మామ అని అంటున్నారు. కానీ తన సెకండ్ ఫిలింలోనే ఒక కంప్లీట్లీ న్యూ సిటీని డిజైన్ చేసి హాలీవుడ్ స్టంట్ మాస్టర్స్తో హై ఆక్టెన్ ఫైట్స్ని డిజైన్ చేసి ప్రభాస్, శ్రద్ధా కపూర్, జాకీ ష్రాఫ్, అరుణ్ విజయ్ ఇలాంటి పెద్ద స్టార్స్ని హ్యాండిల్ చేసి ఒక ఎక్సలెంట్ స్క్రీన్ ప్లేతో డ్రామాని మెయింటైన్ చేస్తూ ఇంటర్నేషనల్ స్టాండర్డ్స్లో ఒక ఫిలింని తీశాడు. పైగా బాహుబలి లాంటి నేషనల్ ప్రైడ్ ఫిలిం తర్వాత ప్రభాస్ మూవీని హ్యాండిల్ చేయడం అంటే మాటలా చెప్పండి. ఇందుకు ప్రభాస్కి కూడా హ్యాండ్స్ ఆఫ్ చెప్పాలి. సాహోలో ఇంటర్వెల్ బ్యాంగ్ కానీ, డార్లింగ్ బ్యాడ్ యాజ్ డిపెక్షన్ కానీ, హీరో ఒక విలన్ అని ఆడియన్స్ని ఫూల్ చేయడం, ఆ ట్రక్ చే సీన్ అయినా, క్లైమాక్స్లో ట్విస్ట్ కానీ, అరుణ్ విజయ్ రియల్ ఓనర్ కాదు, సిద్ధార్థ్ నందన్ సాహో రియల్ సన్ విత్ సాంస్క్రిట్ డైలాగ్, ఇవన్నీ తెలుగు వాళ్ళు ఎప్పుడు కూడా ఒక తెలుగు సినిమాలో ఎక్స్పీరియన్స్ చెయ్యలేదు. ఫస్ట్ ఫిలిం ఒక డ్రామా థ్రిల్లర్ అవ్వగా నెక్స్ట్ ఫిలిం ఒక హై ఆక్టెన్ యాక్షన్ ఎంటర్టైనర్. ఇప్పుడు వస్తుంది ఓజాస్ కంబీరా, ద ఒరిజినల్ గ్యాంగ్స్టర్, ద ఓజీ అనే ఫిలిం. పోస్టర్స్లో జపనీస్ కల్చరల్ కనెక్షన్, టీజర్లో మరాఠీ డైలాగ్ అండ్ ముంబై బ్యాక్డ్రాప్, వాజీ ఇండస్ట్రీస్ అనే నేమ్, అక్వేరియంలో హ్యాండ్, బ్లడ్ బాత్, ఇన్ని డీటెయిల్స్తో రికార్డ్ బ్రేక్ చేసింది ఈ ఫిలిం టీజర్. అందులోనూ అతను పవన్ కళ్యాణ్ గారికి పెద్ద ఫ్యాన్ బాయ్ అన్నట్టు చెప్పడం మర్చిపోయాను. ఇలా ఫ్యాన్ బాయ్స్ గురించి వీడియో చేశాం, ఛానల్లో ఒకసారి లుక్ వేయండి. ఒక ఫ్యాన్ బాయ్ తన ఫేవరెట్ స్టార్తో ఫిలిం తీస్తే జరిగే బాక్స్ ఆఫీస్ డిస్ట్రక్షన్ ఆల్రెడీ మనం చూసాం. సో ఈసారి ఏమవుతుందో చూద్దాం. ఫోర్త్ వన్ ఇన్ ద లిస్ట్ ఇస్ తిప్పలు టు తప్పలు, తరుణ్ భాస్కర్. పెళ్లి చూపులు. ఈ సినిమా మిడిల్ క్లాస్ ఫ్యామిలీస్కి ఎంతలా కనెక్ట్ అయిందో చెప్పనక్కర్లేదు. ప్రతి సీన్ ఒక జెమ్ అయితే ప్రతి డైలాగ్ ఒక మీమ్ టెంప్లెట్ అయింది. స్మాల్ బడ్జెట్ ఫిలిం సక్సెస్ అవ్వడం అన్న ప్రస్తావన వస్తే పెళ్లి చూపులు ఇస్ ద ఫస్ట్ అనొచ్చు. రీసెంట్గా స్మాల్ స్కేల్ బడ్జెట్ ఫిలిమ్స్ చాలా వస్తున్నాయి, కానీ మేజర్ బ్యాక్ డ్రాప్ అండ్ ఈ ట్రెండ్ని మొదలెట్టేది మాత్రం తరుణ్ భాస్కరే. మిడిల్ క్లాస్ ఫ్యామిలీస్లో ఉండే ఒక నార్మల్ పక్కింటి అబ్బాయికి కెరియర్ కాంప్లికేషన్స్, కాంప్రమైజెస్, ఛాలెంజెస్ అండ్ మోస్ట్ ఇంపార్టెంట్లీ ఎమోషన్స్ని ది బెస్ట్ వే పాసిబుల్లో ప్రజెంట్ చేశారు. ఈ ఫిలిం డైలాగ్ స్టైలే ఈ ఫిలింని లేపడంలో 50% బూస్ట్ ఇచ్చిందంటే అసలు ఎగ్జాగరేషనే కాదు. మనం డైలీ మాట్లాడుకునే లాంగ్వేజ్ని, మన పేరెంట్స్ రియాలిటీలో చూపే బిహేవియర్ని, మన ఫ్రెండ్స్ తిట్టే తిట్లని, వేసే క్రింజ్ జోకుల్ని ఒక మూవీలో యాక్టర్స్ నుంచి అవుట్పుట్గా తేవడం చాలా కష్టం, కానీ తరుణ్కి మాత్రం అస్సలు కష్టం కాదు. ఫస్ట్ ఫిలింతోనే నేషనల్ అవార్డు తెచ్చుకొని నెక్స్ట్ ఫ్రెండ్షిప్ అండ్ సినిమా అనే కాన్సెప్ట్కి రియాలిటీ చెక్ ఇచ్చారు. ఈయన ఫిలిమ్స్లో వన్ ఆఫ్ ద మోస్ట్ నోటబుల్ పాయింట్స్ మ్యూజిక్. ఆగి ఆగి సాగి మేఘమేదో సాంగ్ కోసం, అంటే నేను ఇప్పుడు పాడితే బాగోదు అది, ఆ సాంగ్కి మ్యూజిక్ డైరెక్టర్ని యాక్చువల్గా ఒక వింటేజ్ సాంగ్ అడిగారంట. అండ్ ఆఫ్టర్ మెనీ డిస్కషన్స్ మోడర్న్ లిరిక్స్కి వింటేజ్ థీమ్ని మిక్స్ చేసి ఒక కొత్త కాన్సెప్ట్తో వచ్చాడు. ఆ సాంగ్ ఇంత పెద్ద హిట్ అయినో అస్సలు చెప్పనక్కర్లేదు. అండ్ కమింగ్ టు స్క్రీన్ ప్లే, ఈ నగరానికి ఏమైంది ఇచ్చే హై యూజువల్లీ చాలా తక్కువ ఫిలిమ్స్ ఇస్తాయి. ఫ్రెండ్స్తో కలిసి ఒక తీట పని చేసేటప్పుడు వచ్చే గుండెదడని, వాళ్ళతో వాట్ ఎవర్ ద కేస్ ఆ మూమెంట్ని ఎంజాయ్ చేయాలి అన్నప్పుడు వచ్చే మనశ్శాంతిని, ఫైనల్గా వాళ్ళని ఇగ్నోర్ చేస్తే వచ్చే బాధని, వీటన్నిటికీ ప్రతి ఒక్క ట్రియో ఆర్ 4 member బ్యాచ్ పక్కా రిలేట్ అవుతారు. అండ్ దట్ క్రెడిట్ గోస్ టు తరుణ్ భాస్కర్. ఫిలిమ్స్ అల్టిమేట్ గోల్ ఇస్ టు ఎంటర్టైన్ ద ఆడియన్స్. మరి మన కథ మనమే స్క్రీన్ పై చూస్తే వచ్చే ఎక్స్పీరియన్స్ ఇంకా చాలా బాగుంటుంది. అదే తరుణ్ భాస్కర్ స్ట్రెంత్, క్లోజ్ టు రియల్ క్యారెక్టరైజేషన్స్. ఇప్పుడు కీడా కోలా అనే కొత్త ఫిలింతో వస్తున్నారు. కాన్సెప్ట్ పోస్టర్ అన్నిటిలో కోలా బాటిల్ అండ్ ఒక బొద్దింక అండ్ కీడాతో రిలేటెడ్ అన్నట్టు ఉన్నాయి.
ఈసారి ఎలాంటి న్యూ ఎక్స్పెరిమెంట్ అండ్ ఎక్స్పీరియన్స్ వస్తుందో చూడాలి. ఫర్దర్ ఈ ఫిలిం చాలా స్పెషల్, ఎందుకంటే తన ముందు ఫిలిమ్స్తో ఆల్రెడీ చాలా మీమ్ టెంప్లెట్స్ ఇచ్చిన తరుణ్ ఈసారి మీమ్ గాడ్తోనే ఫిలిం చేస్తున్నాడు. సో ఇంకెన్ని జేమ్స్ వస్తాయో చూడాలి. ఎనీవే, అబ్సల్యూట్లీ తరుణ్ ఈజ్ వన్ ఆఫ్ ద టాప్ యంగ్ డైరెక్టర్స్ ఆఫ్ టాలీవుడ్. లాస్ట్ వన్ ఇన్ ద లిస్ట్ ఈస్ వాయు టు వాయిస్తా సందీప్ రెడ్డి వంగ. హానెస్ట్లీ సందీప్ అనేది ఒక పేరు కంటే ఒక సెన్సేషన్ అంటే బెటర్. అది మూవీ అయినా, దానికి రిలేటెడ్ ఇంటర్వ్యూ అయినా, సోషల్ మీడియాలో పోస్ట్ అయినా, సింపుల్ వీడియో అయినా, ఏదైనా ఒకటి రిలీజ్ అయితే చాలు హైపర్ అయిపోద్ది. These guys are calling this film as a violent film. I want to tell them, I'll show them what violent film will be. ఈయనకి జనాల పల్స్ బాగా తెలుసు. కంటెంట్ మీద నమ్మకం ఉంటే బోల్డ్గా ప్రజెంట్ చేసే గట్స్ ఉన్నాయి. ఎస్పెషల్లీ ఎమోషన్. ఆ ఎమోషన్కి బ్యాక్గ్రౌండ్ అండ్ ప్రతి సీన్కి రీజనింగ్ చేయడంలో ఈయన ఎక్స్పర్ట్. అర్జున్ రెడ్డిలో ఈ ఎలిమెంట్స్ పుష్కలంగా కనపడతాయి. అర్జున్ రెడ్డి అనౌన్స్మెంట్ నుండి రిలీజ్ అయ్యి ఇన్నేళ్ళు అవుతున్నా కూడా ఆల్ఫా మేల్, కల్ట్ అనే వర్డ్స్కి ఒక డిఫైన్డ్ వర్డ్గా తయారైంది. ఆ మూవీలో క్లియర్గా అబ్జర్వ్ చేస్తే ఎప్పుడు వచ్చే ఒక రొటీన్ గ్రేట్ బట్ పూర్ హీరో, బ్యాడ్ బట్ రిచ్ మామ, మధ్యలో ఫైట్ అయ్యి హీరో లవ్ మ్యారేజ్ చేసుకునే కాన్సెప్ట్, అసలు ఈ కాన్సెప్ట్ని కంప్లీట్గా ఫ్లిప్ చేసి పడేశాడు. అమ్మాయి వాళ్ళ నాన్న లవ్ గురించి రాహుల్ రామకృష్ణ ఎక్స్ప్లెయిన్ చేస్తూ ఒక డిలీటెడ్ సీన్ ఉంటుంది. అది చూసిన వాళ్ళకి ఇది బాగా అర్థమవుతుంది. వాడు నిజంగా వాని కూతురుని అంతగానం ప్రేమిస్తే వాడు మాకెందుకు అడ్డం పడతాడు అనుకున్నావా? వాడిని ఈ స్టోరీలో అడ్డం పడ్డాడు కాబట్టే దట్ ఈస్ వేర్ హీ షోస్ హౌ మచ్ హీ లవ్స్ హిస్ డాటర్. ఒక టఫ్ పర్సన్, ఒక స్ట్రెయిట్ ఫార్వర్డ్ ప్రాడిజీ ఒక అమ్మాయిని హానెస్ట్గా ఇష్టపడి హార్ట్ బ్రేక్తో విడిపోతే ఎలా తయారవుతాడు అనేది ద మోస్ట్ రా ప్రజెంటేషన్ ఇచ్చాడు సందీప్. దానికి రిలేటెడ్ బ్యాక్గ్రౌండ్ స్కోర్ అండ్ సాంగ్స్ ఆర్ జెమ్స్ అనే చెప్పాలి. ఇదే మూవీ బాలీవుడ్లో కబీర్ సింగ్గా తీస్తే బాక్స్ ఆఫీస్ లెక్కల్లో అర్జున్ రెడ్డి కంటే పెద్ద హిట్ అయింది. రీజన్ సందీప్ రెడ్డి వంగ. ఆయన పేరు కాదు, ఆయన టాలెంట్. మూవీని హిందీ ఆడియన్స్కి మోల్ చేసి నేను ఒక హిందీ ఫిలిం తీస్తున్నా అన్న గర్వం కానీ భయం కానీ లేకుండా యాక్టర్స్ ఎవరైనా స్టోరీలో ఉండే క్యారెక్టర్స్ని మాత్రమే చూసి ఆ క్యారెక్టర్స్ని ఈ యాక్టర్స్ నుంచి కంప్లీట్గా పిప్పి చేసి ఫిలిం తీశారు. అందుకే సందీప్ ఈజ్ వన్ ఆఫ్ ద బెస్ట్ డైరెక్టర్స్ హూ కెన్ బ్రింగ్ ద బెస్ట్ ఫ్రమ్ ఎనీ యాక్టర్. ఇప్పుడు వస్తుంది యానిమల్. ఈ ఫిలిం వాయిలెన్స్ గురించి సందీప్ మాట్లాడినప్పటి నుంచి హైప్లో ఊగిపోతున్నారు ఫ్యాన్స్. కబీర్ సింగ్కి డీప్లీ డిస్టర్బింగ్, టూ వైలెంట్ లాంటి కామెంట్స్కి ఆన్సర్ ఇవ్వాలని ఐ విల్ షో దెమ్ వాట్ ఈస్ వైలెన్స్ అని తీస్తున్న మూవీ ఇది. ప్రీ టీజర్ కట్కి అండ్ అందులో ఉన్న డైలాగ్కి ఆల్రెడీ ఇంకో కల్ట్ రాబోతుందని డిసైడ్ అయ్యారు. సో లెట్స్ వెయిట్ అండ్ సీ ఈ మూవీ ఎలా ఉండబోతుందో. వానపాము లాంటి చిన్న సినిమా ఎవడే సుబ్రహ్మణ్యం నుండి ఇప్పుడు కల్కితో కామిక్ కాన్లో మన తెలుగు సినిమా, ఇండియన్ సినిమా గురించి మాట్లాడుకునే స్థాయికి తీసుకొచ్చిన అనకొండ మన నాగశ్విన్ ఫిలిం చూశాక ఒక్కటే మాట గర్వంగా చెప్పొచ్చండి, హాలీవుడ్కి నొలనుంటే మా టాలీవుడ్కి నాగశ్విన్ ఉన్నాడురా. పీస్ అంటే ప్రశాంతత లేని ఒక క్యారెక్టర్ని కాంప్లెక్స్ కాన్సెప్ట్గా ఆతో ప్రజెంట్ చేసి ఇప్పుడు హనుమాన్ అనే వన్ ఆఫ్ ద బిగ్గెస్ట్ సూపర్ హీరో ఫిలింతో ఒక టాప్ సినిమాటిక్ పీస్ అవ్వబోతున్నాడు ప్రశాంత్. మా వాళ్ళతో నేను ఎప్పుడు ఒకటే మాట చెప్తా భయ్యా, ఏంటో తెలుసా, యూనిక్ ఫిలిమ్స్ తీయడం ఈజ్ వన్ ఆఫ్ ఇట్స్ కైండ్ టాలెంట్రా లఫుట్ అని చెప్తా. పవన్ కళ్యాణ్ మూవీకి జై పవర్ స్టార్ అని నడిచిన ఒక కుర్రోడు ఇప్పుడు ఓజీ అని అతని డెమీగాడ్తో మూవీ తీస్తున్నాడు. నేనేంటో ఇంకోసారి చూపిస్తా అని సై అంటున్నాడు సుజిత్. హైప్ ఎక్కించు అనడానికి నిలువెత్తు రూపం మా సుజిత్ విశ్వరూపం. ఫస్ట్ మూవీ రిలీజ్ అవ్వదని తిప్పలు పడి నేషనల్ అవార్డు కొట్టడమే కాక ఇప్పుడు తరుణ్ మామ సినిమా అంటే తప్పదాగుతూ ఎంజాయ్ చేయొచ్చురా అనే రేంజ్ వరకు వచ్చాడు. జ్వరం వస్తే పారాసిటమాల్ వేసుకుంటాం, అదే మూడ్ బాగాలేదంటే తరుణ్ భాస్కర్ సినిమాలు చూస్తాం. ఆ మూవీస్లో ఉండే మ్యాజికే వేరు సార్. డాక్టర్గా ఆయువు పోసేవాడు, ఇప్పుడు వాయించడం అంటే ఏంటో చూపిస్తాను రెడీ అయిన మన వంగా సందీప్ రెడ్డి. కల్ట్ అనే పదానికి మనిషి రూపం ఇచ్చి సినిమా సైకాలజీలో సర్టిఫికెట్ ఇచ్చి యాటిట్యూడ్, స్టైల్ అండ్ క్రేజ్లతో పాటు రా ఎమోషన్స్ని కలిపి మ్యాషప్ కొడితే వచ్చేదే సందీప్ రెడ్డి వంగ. వీళ్ళండి మన మోస్ట్ ప్రామిసింగ్ టాప్ యంగ్ తెలుగు డైరెక్టర్స్. వీళ్ళంతా తెలుగు సినిమా రేంజ్ని పెంచబోతున్నారనడంలో డౌటే లేదు. తమిళ్లో లోకేష్, నెల్సన్ ఉన్నారనే కాదు, మన దగ్గర కూడా బంచ్ ఆఫ్ టాలెంట్స్ ఉన్నాయి. వాళ్ళని ఈక్వల్గా రికగ్నైజ్ చేయడం కూడా మన బాధ్యత అని మనం గుర్తుపెట్టుకోవాలి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఈ వీడియో నచ్చినట్లయితే తప్పకుండా లైక్ చేసి కమెంట్ చేయండి. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. థ్యాంక్ యూ. టీమ్ మూవీస్ ఫర్ యూ.